ระยองคือแม่นแท้ เข้าสามตัวเลย 503 พี่น้อง ตอนนี้ต่อสายไปดีใจนำเพิ่น เลขซองละแสนเนาะป้า ครับ ซองละแสนครับ แม่นจริงครับ สมกับซองละแสนพี่น้อง เข้าสามตัวเลย เดี๋ยวพยายามต่อสายเพิ่นอยู่นะคะ 3 ครั้งที่ 10 โอ้ย สวัสดีค่ะ พ่อสวัสดีครับ ว่าไงลูก ว่าไง โอ้ย ตรงๆ เลยนะพ่อ ว้าย ตรงๆ เลย ว่าไงลูก ว่าไง สบายดีหรือเปล่า โอ้ย ไข้หรือหลับ 5 975 ไข้หรือหลับ โอ้ย เข้าตรงๆ เลยนะพ่อเนาะ คือแม่นแท้ ซองละแสน เอ้า เดี๋ยวเย็นนี้ลงคลิป จะให้ลาวพัฒนาหางเดียว บ้า โอ้ เอาตอนนี้บ่ได้บ่จ้า พ่อถืกหลายปานใด วิ่ง 5 บน 4 แสน วิ่ง 3 บน 4 แสน แต่ว่าไอ้ตัวนั้นแหละมันคือบอกอะ แค่ไม่ต้องพูดแล้วมันแรง คนโทรหาหลายบ่พ่อ โอ้ย บ่อยากเว้าหลาย เอ้ย นั่นแหละ นั่นแหละ เดี๋ยวสิหนุนช่องให้มันดัง โอ้ย ขอบคุณครับพ่อครับ ขอบคุณค่ะ ตัวไหนล่ะ เต็มๆ บ่ โอ้ ย แต่ว่า ล็อกอยู่อีหลี มีไฮไลท์เด้อ ฮะ จ้า ไฮไลท์คือรางวัลที่ 4 70 ใบ ป๊าด รางวัลที่ 4 70 ใบ 3 7 0 3 0 3 โอ้ คือดวงหมานแท้ โอ้ย หลายล้านเลยนะพ่อเนาะ เอากระสั้นที่ว่าเสียสวนทุเรียน 100 ล้านบ่เนาะ โอ้ ดีใจนำเด้อจ้า ได้หลาย ได้จักล้านพ่อ ได้จักล้าน ฉายา ฉายา ฉายาเพิ่น บ่ โอ้ย โอ้ ดีใจกับคุณพ่อด้วยครับผม เอ้า มันก็ซองละแสน มันก็มันมาแบบนี้ เฮาก็ขยับมัน แล้วแต่คนสิคิดว่าสิเอาขึ้นเอาบนเอาล่างแม่นบ่ล่ะ ครับ ค่ะ เออ แต่ทุกช่องน่ะดังเบิดที่พ่อออกไปน่ะ โอ้ ดัง ดัง ดังพ่อ ดัง นำแน่ เสียดายแท้ บ่ต้องมา ออกสามตัว พ่อเด้อ เพราะว่าพ่อสิอบรม มันสิมีสัมมนากันอยู่ โอ้ เอาโทรสัมภาษณ์กันแบบนี้แหละ ครับพ่อ บอกไปทางการว่า เดี๋ยวสิมา มันสิพลาดโอกาส เพราะว่าคุณพ่อสิได้ประชุมในพรรค ผม แต่ส่ำนี้ครับ ผมรู้สึกว่าดีใจนำประชาชน เว้าง่ายๆ โลดไป โอ้โห แม่นครับพ่อ เออ ดีใจนำประชาชนที่สิได้ปลดหนี้ปลดสินแบบตรงๆ น่ะ ครับ เออ บ่คาดบ่ฝันดอก พี่น้องอยู่ในกลุ่ม อยู่ในก้อนวัด ผู้ใดเข้ามานี่ รวยทุกคนน่ะนะ โอ้ย ขนลุกเลยพ่อ โอ้ย รวยบ่ รวยบ่น่ะ รวย รวยพ่อครับ 503 เออ หนูบ่ได้ซื้อ เห็นกุมารสี่ว่าหั่นบาดเนี่ย จ้า กุมารสี่อะ ถึงมันบ่เข้าเลขหกตัว แต่มันก็เข้าสามตัวเด้ ว่าแม่นบ่ ค่ะ บ่ เออ หาไปเบิ่ง โอ้ย ให้พี่น้อง เสียดาย เอฟซี ให้ไปเบิ่งอยู่ในยูทูบเพิ่นล่ะ มีเบิดคำพูดคำจา ครับผม ค่ะ บาดนี้ โอ้ย พ่อสิให้อีกมื้อใดเนาะค่ะ บาดนี้ เสียดายเด้อ เบิกทรัพย์ว่า เสียดายเนาะ เอ้ย ว่าซื้อนำสักกะไข่ ไอ้หวยซองมันน่ะ ถือว่างวดนี้มันพลาดนะ ค่ะ มันพลาด มันพลาด แต่ว่าเฮาก็ต้องติดตามมัน เพราะว่าเฮาได้เด้อ เฮาบ่ได้เสียเงินให้มันไง ค่ะ ก็มั่นใจอะ จังทุ่มเนาะ เอาเนาะ ได้แล้วก็ลงทุนแค่ส่ำนี้จิ๊บๆ ล่ะ บ่ต้องคิดมาก ครับ ค่ะ 503 นี่เป็นเลขกุมารนะพ่อเนาะ มันเป็นเลขอยู่ในลอตเตอรี่นั่นแหละที่ไปน่ะ ครับ เลขอยู่ในลอตเตอรี่นั่นแหละ แต่ว่ากุมารนั่น 95 ใบ เพิ่นที่สี่ คุณพ่อก็ต้องสล่างใจตัว คนเล่นเลขเนาะ มันบ่ได้แพงมาก แต่ว่าคุณพ่อเนี่ยมักเลขวิ่ง ครับ เลขวิ่งคุณพ่อก็ย้ำบอกว่า เลขซองละแสนเนี่ย ให้วิ่ง 3 มันวิ่งบนวิ่งล่างได้ นั่นคือ 4 ล้านบาท มันบ่ เพราะเลข 3 นะ โอ้ ครับ 4 ล้าน เออ ล่างบนเนี่ย ครับ 4 ล้านเลย บาดนี่ ไอ้เลขที่คุณพ่อมักที่สุดคือเลข 5 คือเลขวันจันทร์เนี่ย พ่อก็วิ่ง 4 ล้านบนตรงๆ โอ้ แต่ในใจของคุณพ่อเนี่ยมักหลาย มัก 30 มัก 03 มัก 5005 บาดเห็นกุมารจับให้เนี่ย พอมัดใส่เลย ที่เขาเข้าเว้า ทั้งไอ้เจ้คุณนายก็ไปบอกว่าให้ซื้อตัวละแสนให้พ่อให้เด้อ อันนี้จิ๊บๆ เลยล่ะ จิ๊บๆ ป๊า ด ป๊าด โอ้ ดีใจคุณพ่อ โอ้ย สามตัวแค่จิ๊บๆ บอกให้ซ้ำนั่นแหละ ค่ะ เอา เดี๋ยวก็เอาให้พ่อตั้งหลักก่อน ยันนี่ดีใจหลายว่า ยันนี่สิเสียว เดี๋ยวสิลงหวยลาวพัฒนาหางเดียว โอ้ ตัวใดพ่อ หวยละ หวยอันตามลาวเฮา อย่าเพิ่ง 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 ให้เขาเจ้าได้ทุกช่อง โอ้ มาพร้อมกัน ครับ จังได๋ก็แตก ครับผม เอาว่าไง ให้รูด 8 ก่อนแค่นั้นน่ะ ให้แค่น้ำจิ้มเด้อ ค่ะ รูด 8 นะคะ โอ้ ลาวพัฒนา ไปลาวพัฒนาให้รูด 8 ได้หางเดียว โอ้ย ผมเลยเห็นสามตัวตรงๆ เลยนะพ่อเนาะ โอ้ย เลขนั้น มันก็มีที่มาที่ไปคือกัน ครับ มันก็เป็นหวยซองกันนะ เอาซ้ำนี่เวลาให้เขาเจ้าได้พ่อนะพ่อนะ ครับผม ยามใดเพิ่นสิส่งมาอีกพ่อ มื้ออื่นพุ้นละ มื้ออื่นมีต่องวดเลยบ่จ้า โอ้ เลขสายนี่เขาบ่ได้ เขาไปรอท่านเด้ล่ะ โอ้ มีแต่ว่าเลขออกปุ๊บเขาส่งมา เขาส่งมาเลยนะ แต่เขาก็ดีใจนำที่เขาบ่ได้ตังค์เนาะ แต่ว่าเลขเนี่ยให้ย้ำนะ ไอ้เลขวิ่งเขานั่น มันวิ่งบนวิ่งล่างได้ ครับ นั่นล่ะ พ่อเลยมั่นใจ งวดก่อนพ่อก็วิ่ง 4 ล้านในเลข 4 น่ะ พ่อเคยได้นำมันนะ โอ้ แต่งวดนี้ถือว่าเขาเต็มๆ เนาะล่ะเนาะ สามตัวเนาะ สามตัวเลยครับพ่อครับ งาน เอางวดหน้าก็สิได้คือเก่าแหละ ปลดหนี้ปลดสินเบิดทุกคนเนาะ เอฟซีทุกคนเนาะ เอาซ้ำนี่แหละ เขาเจ้าได้เว้านำแน่ สวัสดีครับผม ครับ สวัสดีครับพ่อครับ ค่ะ พิมพ์ว่ารอไว้เนาะค่ะเนาะ ฝาก ครับ กดไลค์กดแชร์ให้ด้วยนะคะ โอ้ เพิ่นได้สามตัว ครับผม ของเบิกทรัพย์เข้าสองตัว เบิกทรัพย์ปล่อย 073 03 แล้วก็ 9078 ฝันทะเบียนรถแหม โอ้ ของเพิ่นนั่นเจ๋งกว่า 9503 ครับ ตรงๆ เลย เสียดายว่าคันฮู้ว่าออกนี่สิซื้อนำเลย 503 เนาะ พรุ่งนี้มีนัดกับคุณพ่อเนาะ เอฟซีพิมพ์รอไว้เนาะ ค่ะ พิมพ์รอไว้เด้อ ผู้ใดอยากได้นั่นน่ะ เลขซองเด้นี่ เลขซองพี่น้อง คัก ครับผม อีหลี สามตัวแตก เซียนระยองเนาะค่ะเนาะ ครับผม ค่ะ จังใดก็เป็นกำลังใจให้ทางช่องนำเด้อค่ะ เพิ่นว่าสิให้ทางช่องนี่ดังๆ เลยว่าซั่น ครับ ก็แสดงว่าเพิ่นสิให้หลายงวดอยู่นะคะ สำหรับซองละแสน สำหรับเซียนระยองนะคะ ถูกรางวัลที่ 4 70 กว่าใบ โอ้ สุดยอด อ่ะ คลิปนี้ขอจบไว้เพียงเท่านี้นะครับผม พรุ่งนี้เจอกันนะครับ เอฟซีครับ สวัสดีครับ